ทันได้ปิดอยู่ มันปิดเองเด้เนาะ แล้วก็มันปิดเอง แดดออกก็ปิด เติมอยู่บ่น้ำมัน เติมก็เติมก็ 300 มันบ่มีรถหรอก กระติกหันก็ไว้เติมรถไถสอง ฮะ กระติกซื้อมาวานไว้เติมรถไถวะ 200 บ่เต็มฮอดกระติกดอก โอ้ย บ่เต็มหรอกเนาะ น้ำมันคือไฟแมบๆ มันจะมีน้ำมันบ่เนาะ บ้านมี เมื่อวานก็มีอยู่ รถก็บ่ค่อยมีเขาไปเติมได้ล่ะ บ่มีเขาก็สิบอกตั๊ว ก็ 53 น้ำมันพวกอันนั้นเด่นเนาะ 57 42 ดี มีบ่ เออ ช่องนี้ก็ได้ ช่องใดก็ได้ ช่องที่สองนี่ก็ได้ 41 42 นะ ส่ำมันเบนซินตะกี้เนาะ 20 ลิตรพอดีค่ะ โอ้ย เองเบิดแล้ว ลูกยังไง โอ้ย พี่นาย ผู้สาวให้ทิป โอ้ บ่ธรรมดาเด้นี่ เต็มถังอยู่บ่บาดนี้ เกือบเต็ม ยัง ได้ อีก 300 ได้โดนเติบอยู่ดอก บ่ค่อยได้ไปไสดอก เออ บ่ได้ค่อยไปล่ะ กระติกนั่นก็ไว้เติมรถไถ โอ้ น่ะ น้ำมันอันนี้มันสิ 60 แล้ว ดีเซล อีหยัง ซุปเปอร์บ่ อีหยังเขาเอิ้น น้ำมันอันนี้แพงเนาะ 50 เกือบ 60 แล้ว พลัสบ่ ทันละฮอดละบ่ คนดียืนอยู่ ใส่ มาฮอดแฮง เอาแม่นบ่ โอ้ย เหลียวเบิ่งแต่รถว่าบ่ทันได้ฮอด เอ้ย ว่าบ่ทันได้ฮอด ครับ นั่นกระเป๋าตัวนั้นก็บ่เอามาจักเทื่อ หนัก เอาไว้หยัง มันสิหนักอีหยัง อันเดียวนั่น โอ้ หวัดดีพ่อบ่ บ่นั่งหน้าบ่ นั่งหน้านำพ่อก็ได้ นึกว่าบ่ทันได้ฮอด เหลียวเบิ่งเอา บ่ทันได้ฮอดเด้นี่ บ่เห็นรถ ฮอดแล้วหั่น แม่นบ่ คือบ่เห็นรถ เอาจอดแล้วมันก็ออกไปตัว เอาแวะเติมน้ำมันบ่ จอดคันสีชมพู บ่ โอ้ บ้านแบตเบิดบ่วะ โอ้ อันนี้ก็จอดรถบ่ได้เด้ ผู้พันนี่ เอิ้นผู้พันยิ้มปุ้ยๆ บ่ ธรรมดาแล้ว ยศมันจะสูงแล้วเนาะ โอ้ โอ้ย โหดซะ ยศสูงบ่ได้ก็นั่นเด้ รถคันหนึ่งมาอีกแล้ว ใช่ รถ บขส วะ อยู่ไส แม่นบ่ รถสายใดล่ะ โอ้ แนมบ่เห็นหา มีหยังกินนะอยู่เฮือน ก็แกงไข่มดแดง แกงใส่หยัง แกงใส่เห็ด ผักหวานหน่อยหนึ่ง เก็บเมื่อวาน ไฟแดงอีกละ ไปแม่ เล่นอยู่หั่นบ่ กำลังไฟเขียวแล้วนะ เบิ่ง ทัน พัดได้ติด พัดติดดนแท้เด้ ไฟแดงนะ ไปทางนั้นน้อยเดียว รถบ่ได้พอสองคัน แดงอีกล่ะ ซ้ายตรงหนึ่งได้ดนเติบอยู่ ปั๊มวานรโล่ง แวะเติมน้ำมัน บ่มีรถนะ บ่ได้ต่อแถว บ่ได้ต่อคิว น้ำมันมี ก็ยังเศร้า น้ำมันมีทุกอย่าง บ่เศร้า เมื่อวานมาบ่ายก็บ่ได้มีรถ ปั๊มอยู่ก็บ่อึดเนาะ บ่อึด น้ำมัน อยู่วานรเด้อพี่น้อง บ่ได้ต่อคิว มีหมดทุกปั๊ม ปั๊ม ปตท. พุ้นน่ะ บ่ได้มีรถได้โล่ง เติมเรียบร้อย สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ก่อนนะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือภาษา Channel นะคะ ขอบคุณทุกท่านที่มารับชมนะคะ เจอกันใหม่คลิปหน้าค่ะ สำหรับคลิปนี้สวัสดีค่ะ มารอบนี้บ่มีหมู่เลยว่ะ ฮะ เออ บ่มีแล้ว อยู่คนละกองพันกันเนาะ เออ ซุมมันเคยมานำกันก็บ่ได้มาอยู่นำกันจักคนเลย คนนั้น เต้ก็ไปอยู่โรงเรียน บ่ เมื่อยตายแล้ว เฮ็ดแนวกินบ่มีคนมืออยู่ บ่ได้บ่ปันอันนี้บ่ เออ เดี๋ยวมันกลับต้องคอยดู บ้านสามแยก ไม่เอามันไปอยู่โรงเรียนเลยบ่ได้มา โอ้ย ดอกคูณแหม ตะลึงแต่ว่า โอ้ย มีแต่ดอก บ่มีฮอดใบเลย โอ้ย งามคักเนาะ